హాయ్ ఫ్రెండ్స్, నా పేరు సురేందర్. మీరు చూస్తున్నారు ప్లమ్ ఫాస్ట్ ఛానల్. ఫ్రెండ్స్, ఈరోజు వచ్చేసి ట్యాప్ రిపేరింగ్ గురించి తెలుసుకుందాం. ఫ్రెండ్స్, ఇది వచ్చేసి మనకు పాతది ఒక ట్యాప్ అనేది నా దగ్గర ఉండే. సో ట్యాప్ రిపేరింగ్ గురించి తెలుసుకుందాం. ఫ్రెండ్స్, ఇది వచ్చేసి ఫుల్ టర్న్ ట్యాప్. సో ఫుల్ టర్న్ ఇది ఫుల్ టర్న్ ట్యాప్. సో ఫుల్ టర్న్ ట్యాప్లో జనరల్గా వచ్చేసి ఇక్కడ రిపేరింగ్ చేయడానికి ఆఫ్ టర్న్ అయినా ఫుల్ టర్న్ అయినా సో నేను రెండు ట్యాప్లు తీసుకొని రావడం జరిగింది. సో ఇది ఎల్ఎన్కి టైప్ మోడల్. సో ఇది వచ్చేసి స్క్రూ టైప్ మోడల్ ఫ్రెండ్స్. సో దీనికి రిపేరింగ్ వచ్చేసరికి ఒక స్క్రూ డ్రైవర్ కావాల్సి వస్తుంది. సో ఇంకోటి వచ్చేసి అడ్జస్టబుల్ స్పానర్ కావాల్సి వస్తుంది. సో దీంతో పాటు సో ఈ రిపేరింగ్ వచ్చేసరికి దీనిపైన డక్కన్ అనేది మన స్క్రూ డ్రైవర్స్తోనే ఓపెన్ చేసుకోవాల్సి ఉంటుంది. ఓపెన్ చేసుకున్నాము. సో ఆల్రెడీ ఇక్కడ నాకు ఓపెన్ చేసింది. సో తర్వాత వచ్చేసి దీనికి వచ్చేసి ఇలా స్క్రూ అనేది ఇట్లా ఓపెన్ చేయాల్సి ఉంటుంది. సో కొన్నిసార్లు ఏంటంటే ఇక్కడ జంగువాడి ఉంటుంది. జంగువాడి ఉండడం వల్ల వచ్చేసి మనము ఓపెన్ చేసుకోవడానికి చాలా కష్టం అవుతుంది. సో దానికి వచ్చేసి కొన్నిసార్లు అంటే ఇలా పెట్టేసి ఇలా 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 కొట్టుకున్నట్టయితే ఓపెన్ అయిపోతుంది. సో అలా సో ఎక్కువగా కొట్టకూడదు. ఎక్కువ కొట్టినట్టయితే ఇక్కడ నుంచి బ్రేక్ అయ్యే ఛాన్సెస్ ఉంటుంది. సో ఎక్కువగా కొట్టకూడదు. సో అలా కూడా మీకు వెళ్ళకపోయినట్టయితే జస్ట్ మనము ఆర్పిక్ ఉంటుంది కదా ఫ్రెండ్స్, ఆర్పిక్ వచ్చేసి 2-3 డ్రాప్స్ ఇందులో వేస్తే సరిపోతుంది. సో తర్వాత 2-3 డ్రాప్స్ వేసేసి ఒక 5 మినిట్స్ గ్యాప్ ఇవ్వాలి. 5 మినిట్స్ గ్యాప్ ఇచ్చిన తర్వాత ఇలా ఓపెన్ చేసినట్టయితే మీకు ఫ్రీగా ఓపెన్ అయిపోతుంది. సో ఫ్రీగా అనేది ఓపెన్ అయిపోతుంది. ఓపెన్ అయిన తర్వాత వచ్చేసి సో ట్యాప్ లీకేజ్ ఉంటాయి. ట్యాప్ లీకేజ్ ఉంటే ఇది ఓపెన్ చేయడానికి సింపుల్గా వచ్చేసి మనము ఇలా ఇలా రౌండ్ తిప్పుకుంటూ ఇలా ప్రెస్ చేయాల్సి ఉంటుంది. ఇలా తిప్పుకుంటూ ఇలా కొట్టాల్సి ఉంటుంది. ఒకే దగ్గర కట్టకుండా ఇలా తిప్పుకుంటూ ఇలా కొట్టినట్టయితే ఇది ఓపెన్ అయిపోతుంది. సో ఇది సిరామిక్ గడ్డ అంటారు దీన్ని. ఇది వచ్చేసి సిరామిక్ గడ్డ అంటారు దీన్ని. సో దీన్ని ఓపెన్ చేయడానికి మనకు స్పానర్ తీసుకొని మామూలుగా ఇలా వేసి తిప్పినట్టయితే ఓపెన్ అయిపోతుంది. సో ఇక్కడ మీరు చూసుకోవచ్చు, ఇలా ఓపెన్ అయిపోతుంది. ఇలా ఓపెన్ అయిపోతుంది అనమాట. దీంట్లో ట్యాప్ లీకేజ్ ఒకవేళ ఇక్కడ మీరు చూస్తున్నారు కదా, సో ఇలాంటి ట్యాప్ లీకేజ్ ఉన్నప్పుడు వచ్చేసి మనకు ఈ ముందు వాషర్ ఉంటుంది కదా ఫ్రెండ్స్, ఈ వాషర్ వచ్చేసి ఇలా ఓపెన్ చేసి వాషర్ రీప్లేస్మెంట్ చేసుకుంటే సరిపోతుంది. ఇక్కడ మీరు చూసుకోవచ్చు, వాషర్ రీప్లేస్మెంట్ చేసుకుంటే సరిపోతుంది. అలా కాకుండా మీకు ట్యాప్ వచ్చేసి ఇలా గోల్డ్గా తిరుగుతుంది అనుకోండి, చూపిస్తాను. ఇలా కాకుండా వచ్చేసి మీకు ట్యాప్ ఇలా రౌండ్గా తిరుగుతుంది అనుకోండి, ఇట్లా స్లిప్ అయిపోతుంది. ఇలా స్లిప్ అయిపోయి రౌండ్గా తిరుగుతుంది అనుకోండి. సో ట్యాప్ ఇలా రౌండ్గా తిరుగుతుంది అనుకోండి. సో అప్పుడైతే ఇది సిరామిక్ గడ్డ ఉంది కదా ఫ్రెండ్స్, ఈ డిష్ ఒకటి మార్చాల్సి ఉంటుంది. దీని సిరామిక్ డిష్ ఒకటి పూర్తిగా కంప్లీట్గా మార్చాల్సి ఉంటుంది. దీంట్లో వచ్చేసి నంబర్స్ ఉంటాయి. సో మనకి ఏ నెంబర్ కావాలనుకుంటూ ఆ నంబర్స్ అని బట్టి తెచ్చుకోవాల్సి ఉంటుంది. లేదంటే మీకు ఈ శాంపుల్ తీసుకురావచ్చు, పర్లేదు. సో ఇంకొన్నిసార్లు ఏమవుతుందంటే దీంట్లో నుంచి సిరామిక్ గడ్డ నుంచి ఇక్కడ ట్యాప్ నుంచి ఇక్కడ సైడ్ నుంచి ఇక్కడ నుంచి వాటర్ అనేది గారుతుంటాయి. అలాంటప్పుడు ఇది రిమూవ్ చేసుకొని సో దీన్ని కూడా వచ్చేసి సింపుల్గా ఇలా రిమూవ్ చేసుకొని ఇక్కడ వాషర్ వల్ల ప్రాబ్లం అనేది రావడం జరుగుతుంది. ఇక్కడ మీరు చూసుకోవచ్చు, సో దీంట్లో వాషర్ ఉంటుంది. ఈ వాషర్ వల్ల ప్రాబ్లం అనేది రావడం జరుగుతుంది. సో దీనికి మామూలుగా మనం టెఫ్లాన్ టేప్ వేసేసి ఇది ఫిట్ చేసుకున్నట్టయితే ఇక్కడ నుంచి లీకేజ్ అనేది ఫాలో అవుతుంది. సో మామూలుగా టైట్ చేయాల్సిన అవసరం లేదు, మామూలుగా టైట్ చేసుకుంటే సరిపోతుంది. ఈ సిరామిక్ గడ్డ వచ్చేసి మనం మార్చుకున్నప్పుడు వచ్చేసి ఇక్కడ వాషర్ అనేది ఖచ్చితంగా ఉంటుంది. సో మనకు వాషర్ లేనప్పుడు వచ్చేసి మనం టెఫ్లాన్ టేప్ వేసి కూడా ఇక్కడ ఫిట్ చేసుకోవచ్చు. సో ఇలా ఫిట్ చేసుకోవాల్సి ఉంటుంది. సో చాలా టైట్ చేయాల్సిన అవసరం లేదు, మామూలుగా టైట్ చేసుకున్నట్టయితే సరిపోతుంది. సో నేను మామూలుగా టైట్ చేసినాను. సిరామిక్ గడ్డ తెచ్చుకున్న తర్వాత ఈ హెడ్ అనేది దీంట్లో పట్టదు ఫ్రెండ్స్. సో హెడ్ అనేది దీంట్లో రాదు. సో అలాంటప్పుడు ఏంటంటే ఇక్కడ సైడ్లో మీరు చూసుకోవచ్చు, ఇక్కడ నేను చూపిస్తాను. సో ఇక్కడ మేము సైడ్లో చూసుకోండి. ఈ సైడ్లో వచ్చేసి మనం ఫైల్ చేయాల్సి ఉంటుంది ఇక్కడ. సో 4 సైడ్లో ఇట్లా ఫైల్ చేయాల్సి ఉంటుంది. సో చూసుకోవచ్చు. సో 4 సైడ్లో అనేది ఫైల్ చేసుకోవాల్సి ఉంటుంది. ఫైల్ చేసుకొని ఇలా ఇన్సర్ట్ చేసుకుంటే ఈజీగా వస్తుంది అనమాట. సో ఇలా ఇన్సర్ట్ చేసుకొని యథావిధిగా మన స్క్రూ ఉంది కదా ఫ్రెండ్స్, ఈ స్క్రూ వచ్చేసి
యథావిధిగా ఇలా ఫిట్ చేసుకోవాలి. సో మనం చూసుకున్నాం కదా, క్లాక్ వైజ్గా ఫిట్ చేసుకుంటే టైట్ ఫ్రెండ్స్. ఈ క్లాక్ వైజ్గా ఫిట్ చేసుకున్నట్టే ఇది టైట్, యాంటీ క్లాక్ వైజ్గా అంటే లూజు. సో ఇది వచ్చేసి స్క్రూ టైప్ మోడల్, ఫుల్ టర్న్ సిరామిక్ గడ్డ, ఇది ఫుల్ టర్న్ మోడల్. ఇది హాఫ్ టర్న్ ఎల్ఎంకే ట్యాప్స్ గురించి మనం నెక్స్ట్ వీడియోలో మాట్లాడుకుందాం ఫ్రెండ్స్. అంతవరకు ఉంటాను, బాయ్. ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్. మరిన్ని ప్లంబింగ్ వీడియోల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేయండి.